저절로 이렇게 자꾸 열리죠? 그러다 보면 애들이 고정이 안 되죠. 너무 불편하지 않아요? 네. 이거 무타강자석 경첩 10초면 끝납니다. 제가 설치해 드릴게요. 지저분하죠? 이거 이제 사실 아령까지 났어요. 자석입니다, 자석. 띄고 설치 끝. 이렇게 한번 열어보서 한번 튕겨보세요. 나오나 안 나오나. 자, 안 나오죠? 저 보세요. 안 나오죠? 점점 가죠? 네. 예, 갑니다. 자, 보세요. 신기하죠? 이렇게 놀고 있어도 바람이 불어도 안 다쳐요. 자기가 와서 이렇게 붙어요. 소음도 안 나죠?